โอเคและช็อกโกแลตร้อนพี่อาร์ตซอยมิลค์ลาเต้ของพี่แชมป์สวยงามเสร็จนี่พี่แชมป์ของคาร่าว้าย Did you see Beyonce at the Billboard Music Awards? I know, right?Oh my god. I love her show. Show is fierce. Awesome. Yummy! Woo! Drinks are here. Woohoo! Alright. Time. Wow. Alright, your hot chocolate. Oh, thank you. It's not Starbucks, but it's soy milk latte for you. Thank you. And milk to sugar for me, of course. I'm gonna devour mine.Oh, speaking of devour, did you guys see that they opened up an After You in Paragon? Serious? Yeah. Yeah, I saw that. It's always so crowded. So crowded. Yeah. They sure are repping their reputation for being crowded all the time. See, After You, my favorite dessert is that chocolate lava. It's rocking. I love it.Yeah, I like that, what's it called? Shibuya Honey Toast? Every time I go there, I gotta order that. Yeah, we know that. But the bad thing about it is I don't get to try any other things. I know what you mean, because every time I go, I always have to have the strawberry trifle. Mmm, so good. That's crazy. You order that all the time? Yes, I order that all the time. If I was to rule the world, I would have them.Serve that to me every day. You're crazy. That is good. How is that hood? That's so ghetto. I mean, you're in a high-powered position to rule the world, and all you can think about is eat dessert all day? That's whack. Well, no. Seriously, if you were to rule the world,What would be the first thing you would do? Let me think. I know. If I was to rule the world, I would make it so that everyone had to dance. Dance? Yes, dance! The world would be such a better place if everyone danced. Dancing brings me so much joy, and with everything that's going on in the world, I think if everybody had to dance, the world would just be a better place.Okay, Black Swan, isn't that a little bit too dramatic? I like to think of it more as like step up when everyone's dancing in the streets and like, you know, like having fun. Sounds like so you think you can dance. I know, right? Well, what about you, Carla? If you were to rule the world, what would you do? See, two words. World peace.You know, stop the world from hunger and save the rainforest. That's so typical, Miss Beauty Pageant. I know, so what about you? What would you do if you were to rule the world for one day? That is so easy. I would make it so that food is free all the time. I knew it! I knew it! Of course. Of course, that's all he thinks about food. Yeah, well,You did say that dance makes you happy. Yeah, that's right? True. So when I eat, I'm happy. So I want the whole world to be happy when they're eating. So, food fest. Yep. We all want the same thing. Now, what is that exactly? World peace. Feedback กันเข้ามาได้อย่างเต็มที่เลยนะครับว่าช่วงสกิทหรือคอนสั้นนั้นง่ายไปยากไปเข้าใจยากหรือเข้าใจง่ายครับหรืออยากจะให้เราเน้นอะไรก็จัดมาเต็มๆนะครับเราสามคนยินดีรับใช้ชาว What's Your Flavor ครับใช่ครับแล้วอย่าลืมนะครับถ้าเกิดมีคำถามในการใช้ภาษาอังกฤษนะครับก็คืออีเมลเราได้ที่
whatsyourflavor@gmail.com และที่สำคัญเลยนะคะคลิกไปเป็นเฟรนด์ของเราได้ทาง Facebook ของเราเสิร์ชตรงช่องข้างบน What's Your Flavor และไปกด Add Friend เลยตอนนี้อยู่ในช่วง What's Up นะฮะเราก็มาดูคำถามนะฮะที่ส่งมาทางบ้านกันผ่านอีเมลของเรา whatsyourflavor@gmail.com ครับผมคำถามมีอยู่ว่าพี่แชมป์ครับครับทำไมบางคำนั้นสะกดเหมือนกันแต่ออกเสียงคนละแบบนะอันนี้ก็เป็นคำถามที่ดีมากๆนะฮะ yes, right. ในแต่ละทวีปนะฮะก็จะมีสำเนียงหรือ accent นะครับที่ไม่เหมือนกันเลยนะฮะอย่างเช่นง่ายๆเลยนะฮะคำว่า tomato ที่แปลว่ามะเขือเทศนั้นในอเมริกาออกเสียงว่า tomato อังกฤษออกว่า tomato นะครับหรือบางคนเนี่ยถ้ามาจากโซนยุโรปเนี่ยก็จะมีสำเนียงติดมาเหมือนเวลาคนไทยพูดภาษาอังกฤษนะอาจจะมีโทเมโตอะไรอย่างเงี้ยอย่างเช่นฝรั่งเศสนะเขาจะ tomato อะไรอย่างงี้นะฮะก็มีบ้างแต่อันนี้ก็คือเป็นสำเนียงหรือ accent แต่ละประเทศที่ใช้กันแต่มันก็จะมีคำที่อย่างที่เขาถามมาก็คือสะกดเหมือนกันและแต่ว่าออกเสียงไม่เหมือนกันเช่น live หรือ liveมันก็สะกดเหมือนกันอันนี้คำนี้เขาก็จะเรียกเป็นเซนเนมนะครับอย่าง live l i v e live ก็สะกด l i v e เหมือนกันlive แปลว่าสดใช่ไหมใช่ครับแปลว่ามีชีวิตอยู่ใช่ครับโอเคมันเป็นอย่างนี้นี่เองถูกต้องครับนะคะแต่ว่ามันก็จะมีบางคำนะคะที่แบบว่าบางคนเขาจะเติมตัว S เข้าไปเออนั่นแหละแบบไม่จำเป็นก็อยากจะบอกว่าคือไม่ต้องนะครับอย่างเช่นบางทีได้ยินคนไทยบางคนอ่ะพูดถึงอย่าง Good Morning นะครับเขาก็จะมาเลยตอนเช้าตื่นขึ้นมาเจอกันครั้งแรกในวันก็แบบ Glad Good Morning ไม่ต้องครับคือไม่ต้องมี S นะครับไม่ต้องเติม S ครับใช่ครับ fail ครับการที่เติม S ในคำก็คือแปลว่าจะทำให้คำนั้นเป็น plural หรือพหูพจน์ใช่ครับคือจะมีมากกว่า1ถูกแต่ยังไงก็ต้อง good morning ก็คือ good morning นะคะจะมีคำต่อหลายคำที่เป็นอย่างนั้นนะคะและที่สำคัญเลยถ้าคุณจะออกเสียงอะไรนะคะเราควรจะสอบถามจากคนที่เขารู้จริงๆไม่งั้นเนี่ยไปพูดกับฝรั่งไปพูดกับใครเนี่ยเราก็จะอาจจะโดนแซวได้นะคะอย่างเช่นคำนี้เลยนะคะ Twitter นะคะซึ่งคาร่าได้พูดไปแล้วสัปดาห์ที่แล้ว Twitter จริงๆแล้วเนี่ยสะกด TWITTER ไม่มี S นะคะ no. แต่ว่าไม่ทราบว่าทำไมเหมือนกันนะคะหลายคน เวลาเขียนเป็นภาษาไทย เขียนออกมาจะต้องเติมตัว S เข้าไปกลายเป็น Twitter ตลอดเวลาที่แปลว่าพายุอ่ะไม่ใช่ Twitter เป็นโปรแกรมเน็ตเวิร์กที่เดี๋ยวนี้วัยรุ่นเขาฮิตกันแล้วอ่ะซึ่งจริงๆแล้วมันผิดนะคะเราก็เลยอยากจะมาเราไม่ได้มาว่าคุณนะคะว่าคุณผิดหรือว่าโอ๊ยคุณไม่รู้เรื่องแต่ว่าภาษาอังกฤษไม่ใช่ภาษาพ่อแม่เราใช่ถูกต้องแต่เรียนรู้วิธีการออกเสียงอย่างถูกต้องนะเราจะได้ไม่อายชาวบ้านเขาเหมือนนี่ไงในหนังเรื่อง Hangover ที่เราเคยออกไปแล้วครั้งนึงนะคุณอานิรุธนี่โอ้โหสำเนียงเป๊ะมากเจ๋งมากๆเลยทีเดียวใน Hangover ก็มีอีกหนึ่งคำนะคะอย่างเช่นเนี่ยคนเราเนี่ยเรานี่อยู่บ้านเกิดเราอยู่แล้วเราก็จะเรียกว่าไทยแลนด์มีอยู่นะคะนักแสดงคนหนึ่งที่เขาตัวอวบๆหน่อยแล้วมีเคราเขาไม่รู้เนี่ยว่าเขาเรียกว่าไทยแลนด์เขาออกมาเขาอ่านสดิบสดีเตรียมโน้ตการ์ดมา The population of Thailand Thailand อันนี้คือฝรั่งเขายังผิดพลาดกันได้ไม่ใช่แค่เราคนไทยเหมือนกันนั่นก็คือ Zack นะฮะ Zackกิลาฟิอานิคิสโอ้โหชื่อออกเสียงยากมากยิริวิคิเลียนี่เลยนะฮะครับไทยแลนด์ไทยแลนด์ไทยแลนด์นะคะอ๋ออันนี้เป็นประเด็นที่ดีมากๆนะเพราะบางครั้งเนี่ยเราก็ไม่รู้หรอกนะว่ามันจะต้องควรจะออกเสียงไงทางที่ดีครับถามเจ้าเขาเรียกนะเจ้าของภาษาถูกต้องอย่างไทยแลนด์อย่างถ้าบ้านเราเนี่ยแบงคอกแต่ว่าถ้าเป็นภาษาไทยบางกอกแต่ถ้าฝรั่งเรียกแบงคอกBangkok มันก็จะไม่เหมือนกันนะคะฉะนั้นต้องถามเจ้าของภาษาเขาด้วยละกันหรือในหนัง Hangover อีกคุณ Again ครับกระเป๋ายี่ห้อฝรั่งเศสเมื่อคุณมาจากฝรั่งเศสและวิธีการออกเสียงต่างๆมันก็จะผิดเพี้ยนไปอย่างเช่น Louis นะฮะที่เป็นชื่อคนนะฮะใช่ครับ
ก็มันก็สะกดว่าลุยส์นะฮะก็แต่จริงๆแล้วพอออกเสียงเนี่ยมันภาษาฝรั่งเศสเนี่ยกระเป๋าลุยวิตตองลุยวิตตองนะครับเคยอยู่มาแล้วเคยอยู่ฝรั่งเศสนะลุยวิตตองมาถ้าหรือชองซิลูเซ่ไม่ใช่ชองซิลูเซ่ไม่ใช่ไม่ได้จามโอเคนะคะเยอะแยะมากมายกันนะคะเยอะมากยังไงก็อย่างที่ค่อยๆทยอยบอกไปทีตามละอาทิตย์ละกันนะคะก็เรียนรู้กันไปค่อยๆเรียนรู้กันไปครับอยู่กับพวกเราเรื่อยๆกับเพลงดีๆนะฮะอีเวนต์เก๋ๆแฟชั่นสุดฮิปนะครับกับหนังเท่ๆด้วยอะไรนะสาระดีๆสาระดีๆด้วยแน่นอนครับกับสาวสวยๆผู้ชายสองคนที่หน้าตาดีๆครับที่ในรายการของเราเวิร์สโย่เลยบ้าวันนี้หมดเวลาแล้วนะคะขอลาไปก่อนสวัสดีค่ะสวัสดีครับ